두식 혼내줘 곰탱이 혼내줘 혼내줘 두식아 곰탱이 시켜 혼내줘 두식이가 용감해졌어요 혼내줘 곰탱이 시키 잘했어 혼내줘 곰탱이를 심리지도 Fruit 야야 하지마 뭐하는겨 스키 귀여운 스키 내 손가락 핥아라 대장 손가락 핥아라 대장 손가락 맛있어 두식이 이렇게 용감해졌어 완전히 폈어 다 댐별두식 완전 다 댐별두식 같아 대장 나 용감해졌어요 정말 기운이 뻗쳐요 한줌도 안되는 녀석들이 까불고 있어 두식이가 많이 용감해졌구나 아이고 잘했어요 우리 두식이가 대장 너무 좋아요 잘했어 혼내줘버려 이 후배가 너한테 까불고 있다 선배인 두식이한테 후배인 곰탱이가 넌 떨고 있냐 춥냐 좀만 기다려라 봄이 온다 응 뭐지 좀만 차오 곧 봄이 올거야 따뜻한 봄이 올거야 봄 언제 오는데요 너무 추워 죽겠어요 빡빡이 미용을 시키다니 아 나 개빡쳐요 레오는 뭐 지가 기린인줄 알아요 야 꽃나무 죽는다 자꾸 그렇게 가지치기 하지마라 아이고 아이고 저 미끄러워서 떨어지려고 치킨 좀만 지들여 간식파티할게 내가 간식 가지고 나올게 알았지 곧 간식파티를 또 하자 대장의 은총 간식파티다 아이고 가까이 와서 니꺼 뺏어 먹으니까 빡치냐 가을아 앙왕왕왕 하면서 먹냐 응 그래도 좋아졌어 좀 더 사교파티를 하도록 하야라 난 들어가서 영상편집하고 오늘 교육준비를 하겠다 넉넉히 다음 영상에서 만나요.